أو زد عليه ورتل القرآن ترتيلا. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2026. ކޯ ސްޕޮންސަރ، ފަރި ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان؟ خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان؟ صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތިލަ ދެކުނު ޤުރުއާން މުބާރާތް 2026 ނިންމުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓާދެއްވީ ހދ. މަކުނުދޫ ސްކޫލްގެ ދަރިވަރު ނާޔާ ބިންތު އަޒްހަރް ޢަބްދުލް ޢަލީމް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މަރުޙަބާއާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ހދ. އަތޮޅު ކައުންސިލް ނާއިބު ރައީސް އަލްފާޟިލް މުޙައްމަދު ވަޙީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ގަދަ ކީރިތި ވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ޝަރަފްވެރި މެހެމާނު، ލޯކަލް ސިޓީސްގެ އަޅުގަނޑުމެން ކައުންސިލްތަކުގެ ވުޒާރާއިން އެންމެ އެހީތެރިކަން ފޯރުކޮށްދޭ މިނިސްޓްރީގެ ވެރިޔާ އާދަމް ޝަރީފް ޢުމަރު، އަދި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ ސްކޫލްތަކުގެ އިސްވެރިންނާ ބެލެނިވެރިން އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑަށް މި އޮތީ ޝުކުރު އަދާކުރުން. އެހެންނަމަވެސް އަޅުގަނޑު މި މުބާރާތުގެ ކަންތަކުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު މަގާމުގެ ހައިސިއްޔަތުން އަންނަ އަހަރަށް ރަނގަޅުކޮށްލަން ހުރި ބައެއް ކަންކަން މި އަޅުގަނޑު ވެސް ބޭނުންވޭ ހަމަ މެމްބަރުންނާ، ހާއްސަކޮށް މެމްބަރުންނާ ހަމަ ހިއްސާކޮށްލަން. އެގޮތުން އަޅުގަނޑުމެން މި މުބާރާތެއް ކުރިއަށް ދާއިރު، އަޅުގަނޑުމެން ތެރޭގަ މި އުމުރުފުރާ، އެންމެ ދޮށީ އުމުރުފުރާ ކުދިން ދެން އަޅުގަނޑަށް ފެންނާނެ ޕްލެޓްފޯމެއް އަތޮޅު ކައުންސިލުން ގާއިމްވެފަ ނެތުމަކީ އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އެހެން އަޅުގަނޑު ބޭނުންވޭ ކުރިއަށް މިއޮތް އަހަރު އަޅުގަނޑުމެން އާއްމުންގެ ބަޔަށް މި އިތުރުކޮށްލަން މި ފުރުސަތުތަކެއް ދޭން ކޮންމެ ރަށަކަށް ވެސް ކައުންސިލް އެ ރަށެއް ތަމްސީލް ކުރާ ގޮތަށް އާއްމުންގެ ބަޔަށް ސްކޫލްތައް ދިނުމަށް ފަހު އާއްމުންގެ ބަޔަށް. އެގޮތަށް އަޅުގަނޑު މިހާރު ވާނީ ހަމަ ގިނަ މެމްބަރުންނާ މަޝްވަރާ ކުރެވި، މެމްބަރުންގެ ފަރާތުން ވެސް އަޅުގަނޑަށް ވަނީ ހަމަ ޔަގީންކަން ދެއްވާފަ މިކަން އަޅުގަނޑު ހަމަ އެދޭ ގޮތަށް ކޮށްދެއްވާނެ ކަމަށް. އެއީ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށްޓަކާ މި އިތުރު ހަމަ މެމްބަރުންނަށްޓަކާ ހަމަ މި ލިބިގެންދާނެ ހަމަ ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެން ހަމަ މި މަސައްކަތް ކުރިއަށް ގެންދިޔަ އިރު އަޅުގަނޑުމެންގެ މި އަތޮޅު ކައުންސިލްގެ މި ކަނޑައަޅާފަ އޮންނާނެ ކޮމިޓީއެއް، އެ ކޮމިޓީންނާ އަދި ހާއްސަކޮށް އަތޮޅު ކައުންސިލްގެ މުވައްޒަފުން މި މުބާރާތް ފުރިހަމަ މުބާރާތަކަށް ހެދުމަށްޓަކާ ކޮށްދެއްވި ބުރަ މަސައްކަތަކީ ހަމަގައިމުވެސް އަތޮޅު ކައުންސިލްގެ މިވަގުތު ހަވާލު ހުރި ވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އެބޭފުޅުންނަށް ހަމަ ޝުކުރު ދަންނަވަން. ދެން ހާއްސަކޮށް މި މުބާރާތް އަޅުގަނޑުމެން ހޯސްޓް ކުރަން ދޫކޮށްލުމުން ކެތިއަރާ އެބޭފުޅުން މި މުބާރާތް މިހާ ފުރިހަމަ ކާމިޔާބު ކަމާއެކު ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލާ އަދި އަޅުގަނޑުމެން ކޮމިޓީއާ އަދި އަޅުގަނޑު އިދާރީ މުވައްޒަފުންނަށް މި ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުން އެއީ އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ އެބޭފުޅުންނަށް ހަމަ ޝުކުރު އަދާ ކުރާ ކަމެއް. މީގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުރިއަށް އޮތް އަހަރުގަ އަޅުގަނޑު ބޭނުންވޭ މި މުބާރާތް މިއަށްވުރެން ފުޅާ ދާއިރާއެއްގަ މިއަށްވުރެން ރަނގަޅަށް ކުރިއަށް ގެންދިއުން. ހާއްސަކޮށް އަޅުގަނޑުމެން މި މުބާރާތަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް މި ބައެއް ހަމަ މި ތަޖުރިބާކާރުން އަޅުގަނޑުމެންނާ ބައްދަލުކުރި މި ހަމަ އެބޭފުޅުންގެ ވަރަށް ގިނަ ހިޔާލުތައް އަޅުގަނޑު މިތާ ހޭދަކުރެއްވި ދުވަސްތަކުގަ ލިބުން އެތެރެއިންނާ ބޭރުން ވެސް. އެހެން އަޅުގަނޑު ހަމަ އެބޭފުޅުން އެ އަޅުގަނޑަށް ދެއްވި ހިޔާލު ހަމަ ޔަގީނުން ވެސް އަމަލު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި ގަވާއިދަށް ބަދަލުތަކެއް ގެންނަން ވެސް އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ލަފާ ދެއްވި. އެހެން އަޅުގަނޑު މިހާރު އޮންނާނީ ހަމަ ޔަގީނުންވެސް އެބޭފުޅުންނަށް މި ގަވާއިދުތަކަށް ތިބޭފުޅުން ފެންނަ ގޮތެއް، އަޅުގަނޑު މުބާރާތް ހިންގުމަށްޓަކާ ތިބޭފުޅުން ގެންނަން ބޭނުންވާ ބަދަލުތަކެއް ތިބޭފުޅުން ގެންނަވާށޭ، ތި އޮފިޝަލުން ގެންނަވާށޭ. ގެނެސް އަޅުގަނޑުމެން މި ކައުންސިލް މެމްބަރުންގެ މޭޒަށް އަރުވާށޭ. ތިބޭފުޅުންގެ ރަށްރަށުގެ ވެރިންނޭ މި ތިއްބެވީ. އެބޭފުޅުން ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުންނަށް އޭގެ އިދިކޮޅަކަށް މަސައްކަތެއް ނުކުރައްވާނެ. އެހެންވެ ތިބޭފުޅުން މި މުބާރާތުގަ މި ކަމެއް ގޯސްކޮށް ގޮސް ވާނަމަ ވެސް، އެކަން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ތިބޭފުޅުން މި މުބާރާތުގަ ބައިވެރިކޮށްގެން ތި ސްކޫލްތަކުން މި އަންނަނީ ކުދިން. އެހެންވެ ތިބޭފުޅުން ވެސް ބޭނުންވާ ބަދަލުތަކެއް މި އުސޫލުތަކަށް ވެސް ގެންނަން ޖެހޭ. ހަގީގަތުގަ އެ ބަދަލުތައް ގެނައުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މުބާރާތް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް. އޭރުން ތިބޭފުޅުންގެ ޝަކުވާތައް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހައްލުވެގެން ދާނެ ކަމަށް. އެހެންވީމަ ހަމަ ޔަގީނުން ވެސް އަތޮޅު ކައުންސިލް މިއޮތީ ހަމަ ތިބޭފުޅުންނާ އެކު، ތިބޭފުޅުންނާ ގުޅިގެން ވީހާވެސް ގިނަ ބައެއްގެ ޝާމިލުވާ ގޮތަށް މިކަން ކުރުމަށް ތައްޔާރަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް އެ ފުރުސަތު ހަމަ ތި އަޅުގަނޑާ މަޝްވަރާ ކުރެއްވި ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް އަރުވާނަން. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑު ބޭނުންވަނީ އެ އުސޫލު އަޅުގަނޑުމެންނާ ހަމަޔަށް ތިބޭފުޅުން ފޯރުކޮށްދޭން. އެހެން މިހާރު އަޅުގަނޑު މި ހަވާލުކުރީ ހަމަ ތިބޭފުޅުންނާ ހަމަ މިކަން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދޭށޭ. އެއަށްފަހު އަޅުގަނޑު މެމްބަރުންނާ މި ހަވާލުކޮށްދޭނަމޭ. މިއޮތީ ތިބޭފުޅުން ގެނެސްދެއްވި، މި ތިބޭފުޅުން ހަމަ ރަށްރަށުން ގެނެސްދެއްވި މި އުސޫލޭ. އެހެންވެ މިއަށް އަމަލު ކުރަން އެބަ ޖެހެޔޭ. ހާއްސަކޮށް މި މުބާރާތުގެ ވަނަތަކަށް ދޭ އިނާމްތައް ވެސް ބަދަލު ގެންނަން ޖެހޭ. ގިނަ ޒަމާންތަކެއް ވެއްޖެ، 11 ވަރަކަށް އަހަރު ވެއްޖެ ލާމަރުކަޒީ އުފެދުނުއްސުރެން އަތޮޅު ކައުންސިލުން ކުރިއަށް ގެންދާ މުބާރާތެއް. ހަގީގަތުގަ މުބާރާތަށް އެބަ ޖެހޭ ބަދަލުތަކެއް ގެންނަން. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުން ހުރީ މި މުބާރާތް މިހާރަށްވުރެން ކޮލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ، އަޅުގަނޑު މި ބައިވެރިން އިތުރު ކުރުމަށްޓަކާ، ބައިވެރިން މީގަ މި ވާދަކުރުމުގެ ފުރުސަތު ފުޅާ ކުރުމަށްޓަކާ، ހަމަ ރަނގަޅު އިނާމްތަކެއް ވެސް ހުށަހަޅަން. އެގޮތުން އަޅުގަނޑު އެ މަޝްވަރާ ވެސް އަޅުގަނޑު ވާނީ ބައެއް މެމްބަރުންނާއެކު މިހާރު ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އެގޮތަށް އެ މި އުސޫލު ހަދާއިރު އެބޭފުޅުންނަށް ފެންނަ ގޮތަށް އެ އުސޫލު ފަރުމާކޮށްދެއްވާށޭ. އޭރުން އަޅުގަނޑުމެން މި މުބާރާތް މުބާރާތެއްގެ ސިފައިގަ ވަރުގަދަކޮށް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ދެން ހުރި މަސައްކަތް ކުރަން ތިއްބެވި ބޭފުޅުންނަކީ ހދ. އަތޮޅު ކައުންސިލް މެމްބަރުން. އެހެންވީމަ ހދ. އަތޮޅު ކައުންސިލް މެމްބަރުންނަށް ހަމަ ޔަގީނުން ވެސް މި ތިބޭފުޅުންނާ ދެކޮޅަކަށް މަސައްކަތެއް ނުކުރައްވާނެ. އެބޭފުޅުން ބޭނުންވާނެ އެ އުސޫލު ހަމަ އެއްގޮތަށް ތަންފީޒު ކުރުމަށްޓަކާ ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ބޮޑަށް މަސައްކަތް ކުރައްވާނީ ހަމަ ތިބޭފުޅުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކޮށްގެން މުބާރާތަކީ ފުރިހަމަ ކާމިޔާބު މުބާރާތަކަށް ހެދުމަށްޓަކާ ކުރިއަށް މިއޮތް އަހަރު މި އަޅުގަނޑުމެން ހަމަ މުބާރާތް މި މަސައްކަތު ތާވަލަށް ލާއިރު ތިބޭފުޅުންނާ ހަމަ ހިއްސާ ކޮށްގެން ތިބޭފުޅުން އެދޭ ގޮތަށް އެކަން ނިމިފަވާކަން ކަށަވަރު ކުރުމަށްފަހު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ އަދި އަޅުގަނޑުމެން ފާސް ކުރާ އެއްޗެއް ހިއްސާ ކުރާނަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް މިހާރު އަޅުގަނޑުގެ ފަރާތުން މި އެ ޖަވާބު ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ އެއްފަހަރު ހަމަ ޝުކުރު އަދާކުރަން ތި ބެލެނިވެރިންނާ ހަމަ ދަރިވަރުން ކެތްތެރިކަމާއެކު މި ޖާގައިގެ ދަތިކަން ހަމަ އޮތް މިތަނުގައި އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. އެހެން ނަމަވެސް، މި ކުރިއަށް އޮތް އަހަރުތަކުގަ އަޅުގަނޑުމެން އެކަމަށް ވެސް ހައްލެއް ހޯދަދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. ސަބަބަކީ މިއަދު އަޅުގަނޑަށް އެ ޝަކުވާތައް އައިމަ ކޮންމެސް ވަރެއްގެ ޖަވާބެއް މި ޕޯޑިއަމް ހުރެފަ ނުދީ ފޭބުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ނުވާތީވެ، އަޅުގަނޑު ހަމަ އެ ސުވާލުތަކުގެ ޖަވާބުތައް ވެސް ދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް ކަމަށް ވާތީވެ، އަޅުގަނޑު ހަމަ މި ގޮތަށް ހަމަ ހިއްސާކޮށްލީ. ދެން ހަމަ އަޅުގަނޑުމެން މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށްޓަކާ އިންސާފުވެރިކަމާއެކު ފަނޑިޔާރުކަން ކޮށްދެއްވި ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކޮށްގެން މި ޝަރަފްވެރިކޮށްދިއުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލްތަކަށް، ހާއްސަކޮށް ކައުންސިލްތަކާ އެންމެ ގާތުން މަސައްކަތް ކުރާ ވުޒާރާގެ ވެރިޔާ އަޅުގަނޑުމެންނާ ބަހައްޓަވާ ގާތްކަންތައް އެއީ އަޅުގަނޑުމެން ހަމަ އިހުލާސްތެރިކަމާއެކު ހަމަ ޝުކުރު އަދާކުރާ ކަމެއް މިނިސްޓަރ. ދެން އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. ހަގީގަތުގަ މިވަރު ބޮޑު އިވެންޓެއް ކުރިއަށް ދާނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. އެހެން އަޅުގަނޑަށް ހަމަ ޝުކުރު ދެންނެވިފަ ނެތް ފަރާތެއް ކަމުގަ ވާނަމަ، އެ ފަރާތްތަކަށް ވެސް ހަމަ އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ޝުކުރު އަދާކުރަން. ހާއްސަކޮށް އަޅުގަނޑުންނަށް މިފަދަ ބޮޑު ކަމެއް މި ކާމިޔާބު ކަމާއެކު މި ގެންދެވެނީ އަތޮޅު ކައުންސިލްގަ ތިބި ހީވާގި މުވައްޒަފުން. ހާއްސަކޮށް އަޅުގަނޑުގެ އެސްޖީއަކީ އަޅުގަނޑާ ވަރަށް ގުޅިގެން އަޅުގަނޑާ އެކު މަސައްކަތް ކުރަން ވިސްނުން ހުރި ބޭފުޅަކަށް ވާތީވެ، އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން އަޅުގަނޑު މަސައްކަތާ ހަވާލުވީ. އެހެންނަމަވެސް އަޅުގަނޑު އަދި މި މަސައްކަތާ ހަވާލުވިފަހު، މި އަތޮޅު ކައުންސިލާ ހަވާލުވިފަހު މި ތިންވަނަ ހަފްތާ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ ވީހާވެސް ބޮޑަކަށް މި ދާއިރާގެ ބޭފުޅުންނާ މި ތަޖުރިބާކާރުންނާ އެކު އެ ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ މިފަދަ ކަންކަމުގަ މިފަދަ ބޮޑެތި މުބާރާތްތައް މި މުޅި އަތޮޅާ ގުޅިފަ އޮންނަ ކަންކަން. އެހެން އަތޮޅުގެ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހާއްސަކޮށް މި ދާއިރާގެ ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ ވަރަށް ބޮޑަށް ހިމަނާނަން މީގަ. ހިމަނާގެން ތިބޭފުޅުން އަޅުގަނޑަށް ހަމަ ކޮށްދެއްވާން ޖެހޭނެ ކަމަކީ ތިބޭފުޅުން އެދޭ ގޮތްތައް ވަރަށް ތަފްސީލުކޮށް ގެނެސްދެއްވަން ޖެހޭނެ. މީހަކާ އޮޅުން އަރާ ގޮތަށް ނަހައްދަވައްޗޭ. އޭރުން އަޅުގަނޑަށް ވަރަށް ފަސޭހަވާނެ ކަންކަން. ދެން މަޖުބޫރުވާނެ އަޅުގަނޑުމެންނަށް އެކަންކަމު ތެރެއިން ހާސިލްކުރަން ބޭނުންވާ ކަންކަން ހާސިލްކުރުން. އަޅުގަނޑުމެންނަކީ ތިބޭފުޅުން ނިންމާ ކަންކަން ތަންފީޒު ކުރަން ތިއްބެވި ބޭފުޅުން. އެހެން އަޅުގަނޑުމެން އެފަދަ ކަމެއް ނިމުމަށްޓަކާ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ތި ފަރާތްތަކުންގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ލިބޭނެ ކަމަށް. އެހެން އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. އަޅުގަނޑު ހަމަ މި ވަގުތުވެސް ވަރަށް މި ދިގުވެގެން ދާނެ ކަމަށް ފެންނާތީވެ، އަޅުގަނޑު ވަރަށް ގިނަ ތުއްތު ކުދިން މި ހަފްލާގަ ބައިވެރިވެ ވަޑައި އެބަތިބި. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މި ސްޓޭޖް މަތިން އިނާމު ހޯއްދަވާ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ޝުކުރު އަދާކުރަން. އަދި އިނާމު ނުލިބޭ ފަރާތްތަކަށް ވެސް ކުރިއަށް އޮތް އަހަރު މި އިތުރަށް އަޅުގަނޑު މަސައްކަތް ކޮށްގެން ތިބޭފުޅުން ހަމަ މަސައްކަތް ކޮށްގެން ތިބޭފުޅުންގެ ދަރިން ހަމަ އިތުރަށް މި ގުރުއާނަށް ހަމަ އިތުރަށް ފަރިތަކަމާއެކު ކިޔާލުމަށް މި ޕޯޑިއަމްގަ ހަމަ އެރުވުމަށްޓަކާ ބައިވެރިކޮށްދިނުމަކީ ވެސް އެއީ ހަމަ މި އަތޮޅަށް ލިބޭނެ ހަމަ ކުރިއެރުމެއް. އަޅުގަނޑުމެން ބޮޑަށް ހަމަ ވިސްނާނީ އަތޮޅުގެ ގިނަ ދަރިވަރުންނަށް ހަމަ ފުރުސަތު ލިބޭނެ، ފަހި ފުރުސަތުތަކެއް ލިބޭނެ ގޮތަށް މި ބައްޓަން ކުރެވިގެން ދިޔުން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ޝުކުރިއްޔާ ނާއިބު ރައީސް. ކުރިއަށް ދެން އޮންނާނީ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މުބާރާތުގެ އިސް ފަނޑިޔާރު އަލްޤާރީ އަޙްމަދު ތައުފީޤް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. وبعد. މިރޭގެ ޝަރަފުވެރި މެހްމާން އޮނަރަބަލް އާދަމް ޝަރީފް، ހާޒިރުވެވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ކުރުކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. މި ވަރު ކަމެއް ނިމިގެން ދާއިރު ވަރަށް ބައިވަރު ވާހަކަ ހުންނާނެ ދައްކަން. އޭގެ ބޮޑުބައެއް މިއަދު ވަގުތެއްގަ ހުރިހާ އޮފިޝަލުންނާ ހިއްސާ ކުރެވިފަ އޮންނާނެ. މުދައްރިސުންނާ އޮފިޝަލުންނާ އެއްކޮށް ބައްދަލުވުމެއްގަ މުބާރާތުގެ ހުރި މަރުހަލާތައް ރަނގަޅު ކުރާނެ ވަރަށް ގިނަ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދެކެވުނު. ދެން އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ ބޮޑު ހަގީގަތަކީ، މިފަދަ މުބާރާތްތައް ރާވާ ހިންގުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކަށް މި އޮންނަނީ، އަހަރުމެންގެ ދަރިން މި ޤުރުއާނަށް އަހުލުވެރި ކުރުމާ، އެ ކުދިން ގޮސް ތިބި ހިސާބު ބަލާ، އެ ކުދިންނަށް އިތުރު މަރުހަލާއަށް ދާނެ މަގުތައް ފަހިކުރެވޭނެ ގޮތްތައް ރާވާ ހިންގުން. އެންމެ ބޮޑު އެއް ބޭނުން. ދެވަނަ ބޭނުމަކަށް އޮތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވޭ، ޤުރުއާން އަޑުއެހީމަ އީމާންތެރިކަން އިތުރުވެގެން ދާ ވާހަކަ. އެހެން މިކަމަށް ބޮޑު މަގެއް ފަހިކުރުމަށްޓަކާ މިފަދަ މުބާރާތްތައް ބާއްވަނީ. މިބައި އަޅުގަނޑު ގަބޫލު ކުރަނީ މިފަހަރު މި މުބާރާތް ބޭއްވުނު މުބާރާތަކީ ވަރަށް ކާމިޔާބު މުބާރާތެކޭ. ވަރަށް ގިނަ ކަންތައްތައް މީގެން ފާހަގަވެގެން ދިޔަ. ހުރިހާ ކުދިން ވެގެން މިތާ ދެ ދުވަސް ތެރޭގަ ހަ ފޮތް ކިޔަވައިފި. މީ އަހަރެއްގެ ތެރޭގަ ސްކޫލް މުޤައްރަރުގަސް ނުކިޔަވާ ވަރެއް. މިތާ ތިބެގެން ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް އެ ކުދިންނާއެކު ކިޔެވި. ތި ކުދިން ސާބިތު ކޮށްދީފި، ތި ކުދިން ޔަގީން ކޮށްދީފި، ޤުރުއާން ކިޔަވާ ހިތްވާ ކުދިބަޔަކު މިއަތޮޅުގަ ތިބިކަން. މިދިޔަ އަހަރަށް ބަލާފަ މިއަހަރު ކުދިން ކިޔެވުން ފުދޭވަރަކަށް ރަނގަޅުވެފަ ހުރީ. އެހެންވީމަ ދެން އޮތް މަރުޙަލާއަށް ދާން ތި ކުދިން މަސައްކަތް ކުރަންޖެހޭނެ. ވަނައެއް ލިބުނީމަ އޭގެ މާނަޔަކީ ދަސްވީއެކެއް ނޫން. އެހެންވެ ބައެއް ފަހަރަށް ވަނައެއް ލިބޭ ކުދިން ދެވަނަ އަހަރަށް ދާއިރުގަ ވަނަ ގެއްލޭ ފަހަރު އެބައާދޭ. ކުދިންނޭ ކާމިޔާބަކީ މައިންބަފައިންނާ މުދައްރިސުންގެ ބަސް އަހައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރުން. ހަފްތާއަކު 2 މިނެޓު ޤުރުއާން ކިޔަވައިގެން، ސްކޫލުގެ މުޤައްރަރާ، ސްކޫލުގެ ވަގުތާ، ހުރިހާ އެއްޗަކަށް، ސްކޫލުގެ ޤުރުއާން ގަޑިއާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ކުއްޖަކަށް ލިބެނީ ކިޔަވާލަން 5 މިނެޓު ގިނަވެގެން ހަފްތާއަކު. ހަފްތާއަކު 5 މިނެޓު ކިޔަވާފަ މިތަނަށް އައިސް ތި ކުދިން ތި ކުރި މަސައްކަތަކީ ހަމަ އައްސަރިބަހާ ސާބަސް ދޭވަރުގެ މަސައްކަތެއް. އެހެންވީމަ، އަދިވެސް ކުރިއަށް އޮތީ މަސައްކަތް ކުރުން. އެހެންވީމަ، އުއްމީދު ކުރަން މުދައްރިސުންގެ ބަސް އަހައިގެން ތި ހުރިހާ ކުދިން ކުރިއަށް ދާން މަސައްކަތް ކުރާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަތޮޅު ކައުންސިލަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިއަށް ދެން އޮތީ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުމާ، މުބާރާތުގެ ކޯ ސްޕޮންސާ ފަރީ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. ސެޓްފިކެޓްތައް އަދި ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލްގެ ނާއިބު ރައީސް އަލްފާޟިލް މުޙައްމަދު ވަޙީދުގެ އަރިހުން. އަލްޤާރީ އަޙްމަދު ތައުފީޤް. އަލްޤާރީ އިބްރާހިމް ޝަރީފް. އަލްޤާރީ މޫސާ އަޙްމަދު. މުބާރާތުގެ ކޯ ސްޕޮންސާ ފަރީ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕް. ޝުކުރިއްޔާ ނާއިބު ރައީސް. ކުރިއަށް ދެން އޮތީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މި އަތޮޅުގެ އަތޮޅު ކައުންސިލްގެ ހީވާގި ނާއިބު ރައީސް، އަތޮޅު ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް، ޕަބްލިކް ވޯކްސްގެ ސީނިއަރ ޕޮލިޓިކަލް ޑިރެކްޓަރ އަލްފާޟިލް ޙަސަން ނިޒާރު، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ މި އަތޮޅުގެ އެހެން ކައުންސިލްތަކުގެ މެމްބަރުންނާ، ސްކޫލްތަކުގެ ހީވާގި ޕްރިންސިޕަލުންނާ، ލޭފަވެދި މުދައްރިސުންނާ، ލޮބުވެތި ކިޔަވާކުދިން، މި މުބާރާތުގެ ފަނޑިޔާރަކުން ކޮށްދެއްވި އިންސާފުވެރި ފަނޑިޔާރުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ އަޅުގަނޑުގެ އެންމެ ބޮޑު އުފަލެއް ކަމުގަ ދެކެނީ، ތިލަ ދެކުނު ޤުރުއާން މުބާރާތުގެ އެކި ވަނަތައް ހާސިލް ކުރާ ދަރިވަރުންނަށާ އަދި ސްކޫލްތަކުގެ އެންމެހާ ވެރިންނަށް އިސްވެ ތަހުނިޔާޔާ މުބާރަކްބާދު އަރިސްކުރުން. ހަމަ އެއާއެކުގަ މުބާރާތް މިހާ ރަނގަޅަށް އިންތިޒާމުކޮށް ހިންގަވާ ދެއްވިކަމަށްޓަކާ ތިލަ ދެކުނު، އާދެ، ތިލަދުންމަތީ ދެކުނުބުރީ އަތޮޅު ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނަށާ، ކައުންސިލްގެ އެސްޖީއަށާ އަދި މިކަމުގަ އިސްވެ ހަރަކާތްތެރިވި ހުރިހާ ބޭފުޅުންނަށް، ހަމަ އެއާއެކީގަ ހަނިމާދޫގެ ކައުންސިލްގެ އެންމެހާ ބޭފުޅުންނަށާ، މި މުބާރާތް އިންތިޒާމް ކޮށްދެއްވުމުގަ ހަވާލުވެވަޑައިގެންނެވި އަމިއްލަ ޖަމިއްޔާގެ އެންމެހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ހިތުން ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއްގަ އަޅުގަނޑުމެން ވަރަށް މުނާސަބު ގޮތެއްގަ ފާހަގަ ކުރަން ޖެހޭނެ ކަމެއް މިފަދަ މުބާރާތްތައް ބޭއްވުމަކީ. ރާއްޖޭގަ އަޅުގަނޑުމެން ހަނދާން އެބަހުރި މީގެ 40އަކަށް އަހަރު ކުރިން ރީއްޗަށް ޤުރުއާން ކިޔެވުން ކީއްކުރަންތޯ ހަމަ އެއްގޮތަކަށް ވެސް ޤުރުއާން ކިޔަވަން ނޭނގޭ ގިނަ ބަޔަކު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ދިރިއުޅެމުން އައި. މިދެންނެވީ މީގެ ގާތްގަނޑަކަށް 40އަކަށް އަހަރު ކުރީގެ ވާހަކަ. އެހެން ނަމަވެސް، ދިވެހި ސަރުކާރުން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫނު ޢަބްދުލް ޤައްޔޫމް ދެއްވި ޚާއްޞަ އިސްނެންގެވުމަކާ އަދި ކުރެއްވި މަސައްކަތްޕުޅާ އެކީގަ، ރާއްޖޭގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށް، އަސާސީ ތަޢުލީމުގެ މަޝްރޫޢު ފެށިގެން ދިޔުމާ، އަދި ސްކޫލްތަކުގަވެސް ޤުރުއާން ކިޔަވައިދިނުމަށް ކޮންމެވެސް ވަރެއްގެ ސަމާލުކަން ދެވުމާ އެކީގަ، ރާއްޖޭގަ ދީނީ ރޫޙު އަށަގެންނެވެމުން ދިޔަ، އަދި އެއާއެކީގަ ޤުރުއާން ކިޔެވުމުގެ ޝައުޤުވެރިކަން ވެސް އުފެދިގެން ދިޔަ. އެ ދުވަސްވަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އޭރު ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން، ޕާކިސްތާނުގެ ޤާރީއަކު ގެންނަވައިގެން، ރީތިކޮށް ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ވަރަށް ގިނަ މަސައްކަތްތައް ވެސް ކުރެވިގެން ދިޔަ. މިއަދު އަޅުގަނޑުމެންނަށް މިފަދަ މުބާރާތްތައް ބޭއްވި، އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑު ހިތުން ތިޔަ ހުރިހާ ބޭފުޅުން ގަބޫލުކުރައްވާނެ ވަރަށް ތުއްތު ކުދިން ވެސް ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާތަން މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ފެންނަމުން ދޭ. އަދި މައިންބަފައިން ވެސް ސްކޫލްތަކުން ވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން، މި ޚާއްޞަ މުޤައްދަސް މަސައްކަތަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރެއްވުމުގެ ނަތީޖާއެއްގެ ގޮތުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ ދީނީ ރޫޙު އާލާވުމާ، ޚާއްޞަކޮށް ޤުރުއާން ކިޔެވުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް މިއަދު ދެވިފަވާކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރާނެ. ޤުރުއާނުގެ މުހިއްމުކަމާ އަދި ޤުރުއާން ކިޔަވަން ޖެހެނީ ކީއްވެގެންތޯ؟ މި މައުޟޫޢަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ވާހަކަ ދެއްކިދާނެ އަދި އޭގެ މުހިއްމުކަން ކިތަންމެހާ ވެސް ބޮޑު މައުޟޫޢެއް. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެން މުސްލިމަކަށް ވީތީ، އަޅުގަނޑުމެން އެންމެ ދޯޅަ އަޅުގަނޑުމެން އެންމެ ގާތްވާން ޖެހޭ ފޮތަކީ ކީރިތި ޤުރުއާންކަން. މުޅި އިސްލާމީ އުއްމަތަށް، މި އުއްމަތުގެ އެންމެންނަށް އަދި މުޅި އިންސާނީ ނައުއަށްވެސް އެންމެ ތަޖުރިބާހުރި، އެންމެ ޢިލްމީ، އަދި މިހާތަނަށް ސައިންސްގެ އަލީގާވެސް އާކަމެއް ނުހޯދޭ ހުރިހާ ކަމެއް ހިމެނިފައިވާ ފޮތަކީ ކީރިތި ޤުރުއާން. ސައިންސްގެ އަލީގަ މިއަދު ހޯދަމުންދާ ކޮންމެ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ. ކީރިތި ޤުރުއާނުގެ ފުރިހަމަކަން އަޅުގަނޑު ހިތުން އެއީ ޤުރުއާން ކިޔަވާ ވިދާޅުވާ ބޭފުޅުންނަށް އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެ އަކުރުތައް މަޚްރަޖުތައް އެކި އެކި ހިސާބުން ތަރުތީބު ކުރެވިފަ ހުންނަ ގޮތަށް ބެލިޔަސް ވެސް، ޝާއިރުން ނުވަތަ ޅެންވެރިން ހައިރާން ވާހާ ފުރިހަމަޔަށް ޤުރުއާން ވަނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ. މިކަންކަމުގެ އިތުރުން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ޤަބޫލުކުރާ ހަގީގަތެއް އެބައޮތް. އެއީ، އަޅުގަނޑުމެންގެ ހިތަށް ވަރަށް ބޮޑު ފިނިކަމެއް ލިބިގެންދާ ކަމެއް ރީތިކޮށް ގުރުއާން ކިޔަވާ އަޑު އެހުމަކީ ވެސް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހިތުން މިއަދު އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ ހަގީގަތެއް، އަޅުގަނޑުމެންނަށް މި ފަނާވަނިވި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރާ ކޮންމެ ތަޖުރިބާއެއްގަ، އެކަމުން އަޅުގަނޑުމެންނަށް ލިބޭ ކޮންމެ ވޭނެއް، އެކަމުން ސަލާމަތްވުމުގެ ހުރިހާ ޝިފާއެއް ލައްވާފަ ވަނީ ކީރިތި ޤުރުއާނުގަ. އަޅުގަނޑުމެންނަށް ދިމާވާ ބޮޑެތި މުޞީބާތްތަކުން، އަޅުގަނޑުމެންނަށް ދިމާވާ އެކިއެކި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންކުރަންޖެހޭ ހަތިޔާރަކީ ކީރިތި ޤުރުއާން. މި ހުރިހާ ސަބަބަކާ ހުރެ، އަޅުގަނޑު ހިތުން މިއަދުގެ ޒުވާން ޖީލްތަކަށް، މިއަދުގެ ތުއްތު ކުދިންނަށް، ކިޔަވާ ކުދިންނަށް މި މާތްވެގެންވާ ފޮތަށް އަހުލުވެރިވުމަށްޓަކާ މަސައްކަތްކުރުމުގެ މަގު ފަހިވެގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް، އަދި އެހާމެ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑު ވަރަށް އުފާކުރަން މިރޭ މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން، މި އަތޮޅު ކައުންސިލްގެ ނާއިބު ރައީސް ވިދާޅުވެ ދެއްވައިފި، ސްކޫލްތަކަށް އިތުރު ފުރުސަތުތައް، ގުރުއާން ކިޔެވުމަށް އާއްމުންނަށް އިތުރު ފުރުސަތުތައް ފަހިވާނެ ގޮތަށް މި މުބާރާތް އިންތިޒާމް ކުރުމުގެ މަސައްކަތް ކުރިއަށް އޮތްތަނުގަ ކުރައްވަމުން ގެންދަވާނެ ކަމަށް. ސަބަބަކީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މަސައްކަތެއް ކަމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިކަން ގަބޫލު ކުރެއްވޭތީ. ކީރިތި ޤުރުއާނުގެ ބަލާޣާތްތެރިކަމާ، އޭގެ ޖާދުވީ ބާރާ، މި ހުރިހާ ކަމަކާ އެކުވެސް، އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތަށް އޮތް އެއަށްވުރެ މާ މުހިއްމު އެހެން ކަމެއް އެބައޮތް. އެއީ، އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމަކަށް ވާއިރު، އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން، އަޅުގަނޑުމެންގެ ބަދަހިކަން ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާ ކަމެއް ކީރިތި ޤުރުއާން ކިޔެވުން އިތުރު ކުރުމަކީ. ހަމަ އެއާ އެކީގަ ދުނިޔޭގެ އެތައް ފިލޯސަފަރުންނެއް، އަޅުގަނޑުމެންނާ ރައްޓެހި ނޫން އެހެން ދީންތަކުގެ މީހުން ވެސް ގަބޫލުކުރާ ގޮތުން، ކީރިތި ޤުރުއާނަކީ އިންސާނީ ނައު އެއްބަޔަކު އަނެއްބަޔަކަށް އެބައެއްގެ ގުޅުން، އެބައެއްގެ ވަޙުދަތު ރައްކާތެރިކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާދޭ، ވަރަށް ވަރުގަދަ ހަތިޔާރެއްގެ ގޮތުގަ ބެލެވޭ ވަރުގަދަ ފޮތެއް. 1250ގެ އަހަރުތަކުގަ އެއީ ފަރަންސޭސި ވިލާތުގެ ފަރަންސޭސީންގެ ބާރު މުޅި ދުނިޔެއަށް ވަރަށް ގަދަވެފަ އޮތް ދުވަސްވަރެއް. އެ ދުވަސްވަރުގެ ތެރޭގަ ފަރަންސޭސީން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ މިސްރު ފަތަޙަ ކުރުމަށްޓަކާ ފަރަންސޭސީންގެ ބާރުގެ ދަށަށް ގެނައުމަށްޓަކާ. އެ މުއްދަތުގެ ތެރޭގަ ކަންދިމާވި ގޮތުން ފަރަންސޭސީންގެ ނުވަވަނަ ރަސްގެފާނު މިސްރު ފަތަޙަ ކުރުމަށް، މިސްރު ހިފުމަށް ކުރަމުންދިޔަ މަސައްކަތުގަ މިސްރުގަ ހައްޔަރުވި. މިސްރުގެ ޖަލެއްގަ ވަރަށް ގިނަ ދުވަހު ފަރަންސޭސީންގެ ނުވަވަނަ ރަސްގެފާނު ލުއިސް ހުރުމަށްފަހު އޭނަ މިނިވަންވެގެން އެނބުރި ފަރަންސޭސި ވިލާތަށް އައިސް ފަރަންސޭސީންނާ ބައްދަލުކޮށްފަ ލުއިސް ބުނިކަމަށް ވަނީ، މިސްރު ނުވަތަ މުސްލިމުން ބަލިކުރުމަށްޓަކާ އަހަރެމެން ކުރަންވީ ކަމަކީ، ބަރު ހަތިޔާރު ބޭނުންކޮށްގެން އެތަންތައް ހިފުމަށް މަސައްކަތް ކުރުމެއް ނޫނޭ. މުސްލިމުން ބަލިކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، އަހަރެމެންނަށް ކުރަން އޮތް ކަމަކީ، އެމީހުން އެ ގެންގުޅޭ ކީރިތި ޤުރުއާން އެ ފޮތާ އެމީހުން ދުރުކުރެވޭތޯ މަސައްކަތް ކުރުމޭ. މިއިން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ އެއްޗަކީ، ޣައިރު މުސްލިމުން ވެސް ގަބޫލުކުރާ ގޮތުން، ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން މުޅި އިސްލާމީ އުއްމަތް އެއް އުއްމަތަކަށް ހަދާދޭ ވަރަށް ވަރުގަދަ ހަތިޔާރެއް، ވަރަށް ވަރުގަދަ ޙިކްމަތްތަކެއް އޭގެ ތެރޭގަ އެކުލެވިގެންވާ ކަމެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިއަދުވެސް ދުނިޔޭގެ އެކި ޤައުމުތަކުގަ ކީރިތި ޤުރުއާންގެ މުބާރާތްތައް ބޭއްވިގެންދާއިރު، ދުނިޔޭގެ ހުރިހާ މުސްލިމް ޤައުމަކުން އެއްތަނަކަށް އެއްވެ މި މުބާރާތުގަ ބައިވެރިވުމުގެ ޝައުގުވެރިކަން އެހާ ބޮޑަށް އުފެދިގެންދާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، މި ޤުރުއާނުގެ ޖާދުވީ ބާރާ، ޤުރުއާނުގެ މުހިއްމުކަމާ، ހަމަ އެއާ އެކީގަ ޤުރުއާނުގެ ސަބަބުން މުޅި އިންސާނީ އުއްމަތް އެކަތިގަނޑަކަށް ހެދޭލެއް ވަރުގަދަ ކަމަށް ވުން. މި ސަބަބާ ހުރެ ކީރިތި ޤުރުއާނުގެ މުހިއްމުކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހުރިހާ މާނައެއްގަ، ދީނީ ގޮތުން ބަލާއިރު، އަޅުކަމުގެ ގޮތުން ބަލާއިރު، އެހާ ބޮޑުވެގެން ދާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މިއާއެކު އެންމެ ފަހުން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ކީރިތި ޤުރުއާން ނައްތާލުމަށްޓަކާ ވެސް އެކި ދުވަސްވަރު އެކި ގޮތަށް މަސައްކަތް ކުރެވިފައިވޭ. މިކަންކަމާ ގުޅިގެން ވެސް އަޅުގަނޑުމެންނަށް ދީނީ ޢިލްމުވެރިން އަދި ނަސޭހަތް ދެއްވާ އެކި ބޭފުޅުން ވިދާޅުވެފަ ވަނީ، ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރުމަށް އެންމެ ރަނގަޅު ތަނަކީ އިންސާނާގެ ހިތެއް. އެ ހިތުގަ ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ދެން ފޮތް އަންދާލިއެއްކަމަކު، ފޮތަށް ކޮންމެ ގޮތެއް ހެދިއެއްކަމަކު، އެ ޤުރުއާން އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދަށްމެ ދެމި އޮންނާނެ. މި ބަހުގެ މުރާދަކީ ކީރިތި ޤުރުއާން ނެތިގެން ދިއުމެއް ނޫން. އެހެން ނަމަވެސް، މި ބަހުގެ މުރާދަކީ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރުމަށްޓަކާ ވެސް ޤުރުއާން ހިތުދަސް ކުރުމުގެ މުހިއްމުކަން. ދިވެހިރާއްޖޭގަ މިއަދު ޙާފިޒުން އިތުރުވަމުން އެބަދޭ، ﷲ އަށް ޙަމްދު ކުރަން. އަދި އެކަމަށް މަގުފަހި ކުރުމަށްޓަކާ ވެސް ރާއްޖޭގަ މިއަދުގެ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަމުން އެބަ ގެންދޭ. އަދި މިކަމުގަ ރާއްޖޭގެ ވަރަށް ގިނަ ފަރާތްތަކުން ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރާކަން ވެސް އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަ ކުރަން ބޭނުން. މިކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމަކަށްވާއިރު، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިތްވަރު ދޭންޖެހޭ ކަމެއް. ވަރަށް ތުއްތު ކުދިން ވެސް ވަރަށް ޅައުމުރުގަ، ވަރަށް ޅަފަތުގަ ޤުރުއާން ހިތުދަސް ކުރާކަން އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބޭ ކަމެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތަނުގަ ވެސް މި ބާވަތުގެ ކަންކަން އިތުރުވެގެން ދިޔުން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކީރިތި ޤުރުއާނުގެ ޝައުގުވެރިކަން ބަހައްޓާ ފަރާތްތަކަށް، ކީރިތި ޤުރުއާން އުގަންނާދިނުމަށް މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް، ހަމަ އެއާއެކީގަ ކީރިތި ޤުރުއާންގެ ރީތި ރާގުތަކަށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުންނަށް އެ މަގު އަޅުގަނޑުމެން އަބަދުވެސް ފަހިކޮށްދެވޭނެ ގޮތްތައް މެދުވެރިވެގެން ދިޔުން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މިރޭ މި ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުންގެ ގޮތުގަ ވަރަށް ޚާއްޞަ ތިން ފަރާތެއް ތިބޭފުޅުންނަށް ތަޢާރަފްވެގެން އެދިޔައީ. އެ ތިން ބޭފުޅުންނަކީ ވެސް ޚާއްޞަ ގޮތެއްގަ ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުކަން ކުރެއްވުމުގަ ވަރަށް މުޤައްދަސް މަސައްކަތްތަކެއް ކުރައްވާ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން. އަޅުގަނޑުމެންނަށް ކުރީގަ، އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ފަދައިން، ކީރިތި ޤުރުއާނަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވި، ނުވަތަ ކީރިތި ޤުރުއާން ރީއްޗަށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުންތަކެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ނެތް ދުވަސްވަރު ވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަ ކުރެވިގެން ދިޔަ ޚާއްޞަ ގޮތެއްގަ ދެބޭފުޅެއް މިރޭ ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުންނަށް ތަޢާރަފްވެގެން އެދިޔައީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މިރޭ ވަރަށް އިޙްތިރާމާއެކީގަ އެ ތިން ފަނޑިޔާރުންނަށް ޝުކުރު އަދާކުރަން. އަދި ތިޔަބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން އެދި އަޅުގަނޑު ދުޢާ ކުރަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މި މުބާރާތުގެ އެކި އެކި ވަނަތައް ހޯދާ ހުރިހާ ދަރިވަރުންނަށް އިސްވެ މަރުޙަބާ ދަންނަވަން. އަދި ސްކޫލްތަކުގަ މި މަސައްކަތް ކޮށްދެއްވާ ހީވާގި މުދައްރިސުންނަށް އަބަދަށްޓަކާ އެބޭފުޅުންގެ މަސައްކަތްތައް ޤުރުބާން ކުރައްވަމުން ގެންދަވާ ޕްރިންސިޕަލުންނާ ތިޔަ ލޮބުވެތި ބެލެނިވެރިން ވެސް މިކަމަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަމަށްޓަކާ ތިބޭފުޅުންނަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަދި އަޅުގަނޑަށް މި ދަޢުވަތު ދެއްވިކަމަށްޓަކާ އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސާ އަދި ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނަށާ ތި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، ކުރިއަށް ދެން އޮތީ ތިލަ ދެކުނު ޤުރުއާން މުބާރާތް 2026ގެ ފަޚުރުވެރި ވަނަތައް ހޯދާފައިވާ ދަރިވަރުންނަށް އިނާމު ބައްސަވައިދެއްވުން. ވަނަވަނައަށް ދިޔަ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ ހދ. އަތޮޅު ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް ޝަރީފާ އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2026ގެ ފައުންޑޭޝަން ސްޓޭޖުން ވަނަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބަރ އަލްފާޟިލް ޢަބްދުﷲ އަސްލަމްގެ އަރިހުން. ފައުންޑޭޝަން ސްޓޭޖުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފައިވަނީ ޢަމްރު ޙަސަން ފާއިޒް، ނޭކުރަންދޫ ސްކޫލް. ފައުންޑޭޝަން ސްޓޭޖުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފާވަނީ ޢަމްރު ބުން އިބްރާހީމް، ހދ. އަތޮޅު މަދަރުސާ. ފައުންޑޭޝަން ސްޓޭޖުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއްނުވޭ. ފައުންޑޭޝަން ސްޓޭޖުގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފީގަ އެއްވެސް ދަރިވަރަކު ވާދަކޮށްފައެއްނުވޭ. ޝުކުރިއްޔާ މެމްބާ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2026ގެ ކީ ސްޓޭޖް އެކަކުން ވަނަވަނަ ހާސިލްކޮށްފާވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބާ އަލްފާޟިލް ޢަދްނާން ޢަބްދުﷲގެ އަރިހުން. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފާވަނީ އުމާމާ ބިންތި ޢަލީ މުޙައްމަދު، ޢަފީފުއްދީން ސްކޫލް. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފާވަނީ އިޒާން ޝިފާޒް، ޢަފީފުއްދީން ސްކޫލް. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއްނުވޭ. ކީ ސްޓޭޖް އެކެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފާވަނީ އަރްޝީ ބިންތު ޢަލީ ޢަބްދުﷲ، ފިނޭ ސްކޫލް. ކީ ސްޓޭޖް އެކެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއްނުވޭ. ކީ ސްޓޭޖް އެކެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފާވަނީ ނާޔާ ބިންތު އަޒްހަރް ޢަބްދުލް ޢަލީމް، މަކުނުދޫ ސްކޫލް. ޝުކުރިއްޔާ މެމްބާ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2026ގެ ކީ ސްޓޭޖް ދެއަކުން ވަނަވަނަ ހާސިލްކޮށްފާވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބާ އަލްފާޟިލް މުޙައްމަދު އަލީފްގެ އަރިހުން. ކީ ސްޓޭޖް ދޭއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފާވަނީ އަޒާ ޢަބްދުﷲ ޝަރީފް، ނޮޅިވަރަމް ސްކޫލް. ކީ ސްޓޭޖް 2ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ އަދި އެއްވަނަ ހާސިލް ކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފައިވަނީ އާމިނަތު އަންޖަލް ހުސެން، ހަނިމާދޫ ސްކޫލް. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފައިވަނީ ހަނޫފާ ޢަބްދުﷲ، ކުމުންދޫ ސްކޫލް. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފައިވަނީ ޝިމާއު އަޙްމަދު، ނެއްލައިދޫ ސްކޫލް. ޝުކުރިއްޔާ މެމްބަރ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2026ގެ ކީ ސްޓޭޖް ތިނަކުން ވަނަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބަރ އަލްފާޟިލް ޢަލީ ސިރާޖްގެ އަރިހުން. ކީ ސްޓޭޖް ތިނަކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލް ކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ކީ ސްޓޭޖް ތިނަކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފައިވަނީ އީމާ މުޙައްމަދު އިމާދު، ނެއްލައިދޫ ސްކޫލް. ކީ ސްޓޭޖް ތިނަކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފައިވަނީ ލޫޠު ޢަބްދުﷲ، ޖަލާލުއްދީން ސްކޫލް. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފައިވަނީ އަލްޠާފް މުޙައްމަދު ޝަފީޤް، ހދ. އަތޮޅު މަދަރުސާ. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފައިވަނީ މުޙައްމަދު އިބްރާހިމް، މަކުނުދޫ ސްކޫލް. ކީ ސްޓޭޖް 3ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލް ކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ މެމްބާ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026ގެ ކީ ސްޓޭޖް 4ން ވަނަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބާ އަލްފާޟިލް ޢަލީ ރަޝީދު މުޙައްމަދުގެ އަރިހުން. ކީ ސްޓޭޖް 4ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ އަދި ދެވަނަ ހާސިލް ކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ކީ ސްޓޭޖް 4ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފައިވަނީ މުޙައްމަދު ލަސަން ފަޒީލް، އަފީފުއްދީން ސްކޫލް. ކީ ސްޓޭޖް 4ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފައިވަނީ ފާތިމަތު ނައުޝީން، ނެއްލައިދޫ ސްކޫލް. ކީ ސްޓޭޖް 4ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފައިވަނީ ލަޔާނަތު ހުސެން، ހދ. އަތޮޅު ތައުލީމީ މަރުކަޒު. ކީ ސްޓޭޖް 4ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފައިވަނީ ކައުސަރު އިބްރާހިމް ޝާކިރު، މަކުނުދޫ ސްކޫލް. ޝުކުރިއްޔާ މެމްބާ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026ގެ ކީ ސްޓޭޖް 5ން ވަނަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލް މެމްބާ އަލްފާޟިލް ޔޫސުފް މޫސާގެ އަރިހުން. ކީ ސްޓޭޖް 5ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ވަނަ ހާސިލް ކުރެވޭ މިންވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ކީ ސްޓޭޖް 5ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފައިވަނީ ޝާހާ އަޙްމަދު ޝަރީފް، ޖަލާލުއްދީން ސްކޫލް. ކީ ސްޓޭޖް 5ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފައިވަނީ އާއިޝަތު ނައުޝާ، ނެއްލައިދޫ ސްކޫލް. ކީ ސްޓޭޖް 5ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފައިވަނީ އިބްރާހިމް މަލްސޫން މުޙައްމަދު، ޖަލާލުއްދީން ސްކޫލް. ޝުކުރިއްޔާ މެމްބަރ. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026ގެ މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އަދި ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ހދ. އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް މުޙައްމަދު ވަޙީދުގެ އަރިހުން. މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފާވަނީ އިޒާން ޝިފާޒް، އަފީފުއްދީން ސްކޫލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފާވަނީ ލޫޠު ޢަބްދުﷲ، ޖަލާލުއްދީން ސްކޫލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފާވަނީ މުޙައްމަދު ލަސަން ފަޒީލް، އަފީފުއްދީން ސްކޫލް. މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކޮށްފާވަނީ ކައުސަރް އިބްރާހިމް ޝާކިރް، މަކުނުދޫ ސްކޫލް. މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކޮށްފާވަނީ ނާޔާ ބިންތު އަޒްހަރް ޢަބްދުލް ޢަލީމް، މަކުނުދޫ ސްކޫލް. މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކޮށްފާވަނީ އިބްރާހިމް މަލްސޫން މުޙައްމަދު، ޖަލާލުއްދީން ސްކޫލް. ޝުކުރިއްޔާ ނާއިބް ރައީސް. މަރުޙަބާ ދަރިވަރުން. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026ގެ މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އަދި މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ސްކޫލަށް ހދ. އަތޮޅު ކައުންސިލްގެ ފަރާތުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ވަޒީރު އާދަމް ޝަރީފް. މުޅި މުބާރާތުން ތިންވަނަ ހާސިލްކޮށްފާވަނީ މުޙައްމަދު ލަސަން ފަޒީލް، އަފީފުއްދީން ސްކޫލް. މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކޮށްފާވަނީ ނާޔާ ބިންތު އަޒްހަރް ޢަބްދުލް ޢަލީމް، މަކުނުދޫ ސްކޫލް. މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފާވަނީ އިބްރާހިމް މަލްސޫން މުޙައްމަދު، ޖަލާލުއްދީން ސްކޫލް. ތެލްދެކުނު ގުރުއާން މުބާރާތް 2026ގެ ތިންވަނަ ސްކޫލަކަށް ހޮވިފާވަނީ ޖަލާލުއްދީން ސްކޫލް. ތެލްދެކުނު ގުރުއާން މުބާރާތް 2026ގެ ދެވަނަ ސްކޫލަކަށް ހޮވިފާވަނީ ނޮޅިވަރަމް ސްކޫލް. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026، އާދެ، މުޅި މުބާރާތުން އެއްވަނަ ސްކޫލަކަށް ހޮވިފާވަނީ މަކުނުދޫ ސްކޫލް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ތިލަދެކުނު ގުރުއާން މުބާރާތް 2026 މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފާވާ ދަރިވަރަށް ފަރީ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕުން ހުށަހަޅާފާވާ ޢުމްރާ ދަތުރު ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ފަރީ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕްގެ ޑިރެކްޓަރ އަލްފާޟިލް ޙުސައިން ޝިހާމްގެ އަރިހުން. މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކޮށްފާވާ ދަރިވަރު އިބްރާހިމް މަލްސޫން މުޙައްމަދު، ޖަލާލުއްދީން ސްކޫލް. ޝުކުރިއްޔާ. މުބާރާތުން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި ދަރިވަރު ގުރުއާން ކިޔެވުމުން. އިބްރާހިމް މަލްސޫން މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام را. تلك آيات الكتاب المبين. إنا أنزلناه قرآنا عربيا لعلكم تعقلون. نحن نقص عليك أحسن القصص بما أوحينا إليك هذا القرآن وإن كنت من قبله لمن الغافلين. إذ قال يوسف لأبيه يا أبت إني رأيت أحد عشر كوكبا، إني رأيت أحد عشر كوكبا والشمس والقمر رأيتهم لي ساجدين. قال يا بني لا تقصص رؤياك على إخوتك فيكيدوا لك كيدا. إن الشيطان للإنسان عدو مبين. وكذلك يجتبيك ربك ويعلمك من تأويل الأحاديث، ويعلمك من تأويل الأحاديث ويتم نعمته عليك وعلى آل يعقوب، وعلى آل يعقوب كما أتمها على أبويك من قبل، كما أتمها على أبويك من قبل إبراهيم وإسحاق، إن ربك عليم حكيم. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް އަމާން ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ޝުކުރިއްޔާ. أو زد عليه ورتل القرآن ترتيلا. ތިލަދެކުނު ޤުރުއާން މުބާރާތް 2024. ކޯ ސްޕޮންސަރ، ފަރި ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕް.